ย่างตะแลงตะแลงตะแลง แม่สาวรวย ขึ้นแม่ ฮู้ ฟ้าแต่ย่างมารถถีบจะได้ซะ ไปน้ำแรง โอ้ สิขี่เข้ามามันยาก มอยแก่นี่ออกเมืองเลย แก่ห้ามออกหน้าพี่น้อง ตอนนี้ 6 โมงกว่าเนาะ แต่ว่ามืด ฝนตก จักเป็นจักตกจักโมง น่าสิใกล้สิแจ้งนี่แหละ ตกขวบเก่ามันพี่น้อง ตกพอดีดินชุ่มซื่อๆ ไถอุดได้เฉยเลยนี่ เฮ้ย ไปเดินดำนา ลงแล้วบ่ ได้ยินว่าคาดหน้าไว้เพิ่นว่า โอ้ย ไผสิดำก็ดำเด้อ สองไฮ่นะ แข็ง ฝนตกมาใส่นั่นนี่แฮงแข็งนั่นนี่ แล้วฝนตกมาใส่แบบนี้นี่ แข็งมันได้นาน ดินทรายมันแจบคักพี่น้อง คือหน้าดิน หน้าตมนะ เห็นสองเฒ่ามันเตรียมไว้เด้ เพิ่นจ้างคนงานสองคนอยู่ หน้าบ่กี่ไฮ่พี่น้อง สิพาไปเบิ่งเฒ่าเดินดำนาวันแรกพี่น้อง ว่ามีไผแหน่มา แนมลงมามื้อเช้านี่กายมานะ เห็นเพิ่นดำนาสองผัวเมีย แต่ว่าเกือบหมู่แล้วมาเห็นเต็มอยู่พี่น้อง อ้า ได้คนงานมาใส่หลายแท้นี่ โอ้ย แม่เฒ่านี่ยังบ่ได้ดำนา มากินข้าวก่อนเลย มื้อเช้าสิมาดำนา เธอว่ามากินข้าว ก็สวัสดีจ้า คนสลาดเขา เบิ่งแล้วพี่น้อง บ่ต้องมาเมื่อยดอก ก็เดี๋ยวเขาสิแล้วก่อนเที่ยง นั่นแล้ว เฮาก็บ่มาดอกมื้อนี้ คนหลายเลยเด้ มาก็พอดีเปลืองกับข้าวเราซื่อ สิจะให้เขากินมื้อเดียว ขางัวแล้วเนาะ หลายคนไป จับไก่ไว้อยู่ บ่มาดอกจ้ะ จับไก่ไว้บ่มา จับงัวไว้ให้แหน่อยู่ โอ้ย อย่าอยาก ทีนี้ไปที่เจ้าน่ะเป็นเฮ็ดกับข้าวแล้วก็มาช่วยกันกินอันนี้นี่ ว่านั่นแหละ ว่าสิเอาลงมานี่ เพื่อขึ้นภูมิมันยาก มันก็พวก เออ เจ้าก็ไปเฮ็ดกับข้าวมาแล้วแหละนี่ สิยากหยัง กับข้าว คนมันหลาย เขาอยากได้เป็ดก็อยากได้ แต่บ่จับเป็ดน้อยนะให้เขา เขาอยากได้เป็ดนะ แม่นนี่เด้อ สบาย เพิ่นมีน้ำในหนองเพิ่นพี่น้องนี่ บ่ฮ้องไอ้ว่ามาบ่ ดูดน้ำในหนองลง หอยก็พูดแล้วมันก็ อิ่มแล้วบ่ อิ่มแล้วก็เมือหานอนพุ้น คนมันหลายแหละ สิพามาเบิ่งพี่น้องมีผู้ใดแหน่มาเนาะ สบายดีเด้อพี่น้อง สบายเด้ เพิ่นมีหนอง อันนี้แหละดูดน้ำลงนี่เนาะ คันแม่นว่าเพิ่นเลี้ยงหมูใส่เลยมีน้ำขี้หมูดูดลงไปแฮงงามพี่น้อง ดูดลงใส่เนาะ บัดยามข้าวขึ้น ข้าวติดแล้ว แล้วก็ดูดลงใส่ เฮ็ดคือเฮาใส่ฝุ่น ดำนางาม ซ้ายว่าจ้างสองคน มันคือมาหลายแท้บาด มาหลายบัดนี้ เบิ่งเด็กน้อยพี่น้อง สี่คน ดุขนาดเลย จักคน สอง สี่ หก แปด เก้าคนรวมแล้วเนาะ เก้าหน้านา หน้าเราก็เหลือแต่ลงไปนี่พี่น้องนี่ ส่วนแถวนั้นน่ะหยอดเบิดแล้วเนาะ นอกหัวน่ะหยอดเบิด กับเหลือสองไฮ่ในนอกนะเพิ่นจงไว้ เบิดส่ำนี้แหละ การนั้นแล้วเบิดแล้ว เหลือตามที่เห็นนี่ ขึ้นมาตามหนทางนี่ เนาะ บ่หลายพี่น้อง แป๊บเดียวก็แล้ว สิแล้วแล้ว สุดท้ายก็บ่เท่าเลินแล้วก่อนหมู่คือเก่าพี่น้อง เพิ่นมีน้ำ เฉพาะแต่คนงานนี่เก้าคนพี่น้อง รวมทั้งคนในเฮือนเนาะ แม่เฒ่ามา สาวแพง พอดีเป็น 11 12 คนทั้งพ่อใหญ่เลิน ไปตรวจงานก่อน ตรวจงาน อยากไปไว้นะยาย อยากได้แต่ 200 เหลือ 100 เดียว อ๋อ เราสิล้ม มาก็มาสวย คือบ่มาตอนเที่ยงคุณ ว่า เออ เราว่าสิมาเที่ยงอยู่ หากย่านบ่ได้กินข้าวเที่ยงแล้ววะ โอ้ย แก่นี่ก็บ่พันก้นเลยเนาะ ดำไปโลด ดำไม่ยากแล้วจับหว่านโลด เออ มันจังแล้วไว เว้นหน้าเขาดอกบ่ รุ่นนี้บ่มีกุญแจใด บ่ หน้าเรามันงาม มันแตกกอเด้ คือว่าแท้นี่หมองเฮ็ดสวนนี่เนาะ มีแต่ฝุ่น เราดุใส่ฝุ่น หน้าเราปกติก็เราดุใส่ฝุ่นอยู่แล้ว หน้าแล้วบัดนี้มาปลูกของใส่แล้วก็ให้งามเข้าไปอีก เด้อ หน้าให้นี่ก็สิลงแล้วเด้อ นี่เด้อ สิได้นั่งขาเด้อ พอดี พี่เพิ่นว่าเพิ่นเอาสามสี่คนนี่ได ไปๆ มาๆ คือได้หลายบัดนี้ คือดีแท้ ได้หลายก็ดีตัวเนาะ แล้วเขา แล้วขับเพลนแล้วก็เมือไผเมือมันมัน โอ้ สองผัวเมียน่ะมารับจ็อบเนาะ มาตาย มารับจ็อบบ่ เออ ส้มซ้ำอันบ่ทันดำนาบ่ โอ้โห บ่ไปเบิ่งกะแน่เนาะ สุกูดีเลยลูก เห็นเด็กน้อยดำ คิดฮอดสมัยตะกี้พี่น้อง ดำแน่เฮ้ย บอยดำนากับเมียอีกสองคน ไปหาดำนารับจ้าง อยากได้ อยากได้ ซื้อปึ้ง เออ อยากได้เสื้อผ้าเข้าโรงเรียน อยากได้ส่งเสื้องามๆ ไปโรงเรียนก็ไปหารับจ้างดำนา เฮียนด้วย แต่เก่าน่ะส่วนหลายน่ะหาซื้อส่งเข้าโรงเรียน ดำนารับจ้าง เฮียนด้วย ฮอดตลาดวันอังคารแล้วก็ไปซื้อพี่น้อง หน้าเฮาแห่งเต็กตัว ไฮ่บักใหญ่น่ะ ดำสองคนก็มีทั้งไฮ่ทั้งดำนะตะกี้ เห็นยอมลาหน้าตัวไฮ่สองไฮ่สามไฮ่นะ ไฮ่ใหญ่ เออ ทั้งไฮ่ทั้งดำนั่นน่ะ ฝนก็ตกทั้งไฮ่ทั้งดำ แม่บอกให้แม่จ้างก็บ่จ้าง เออ บ่มีเงินจ้าง โอ้ยยังว่าเอิงเติงเอิงเติงอยู่ แนมหลังแนมหน้าทั้งไฮ่ทั้งดำยังวะ ดำม่วนได้ดำหน้านะ จือตะกี้ทั้งไฮ่ทั้งดำ ก้อยดำทุกมันสิบ่แล้วทำ จะดำไว้ ดำไว้เดี๋ยวนี้ เมื่อกี้ยังบอกให้ดำไวๆ อยู่ไม่ใหญ่อันนี้ ผู้มาคุมงานก็จักเว้าแนวใด ดำไปนำ เก็บหอยไปนำจู กูสิค้อนไปนำ ปีนี้ก็เลยบ่ได้กินฮอดลูกฮวกพี่น้องเอ้ย ตะกี้ตั้งเป้าหมายแต่ละปีก็สิกิน สิได้สอนฮวกสอนเหนี่ยวกินก่อนหมู่อยู่นี่เด้อพี่น้อง เพราะตัวนี้มันเก็บน้ำแล้วก็ลูกฮวกยังปีนี้เงียบอินทิม ฝนตกมาก็แห้ง ก็แม่นแท้ละมื้อนี้จังลกกะนะ มันดินชุ่ม ลกเมื่อวานนี่ป้าดเจ็บมือ เออ กระแลดกระแลด โอ้ยมันนี่ เนี่ย ก้าละลายอยู่ เบิดส่ำนะบ่ 200 มันพออยู่บ่ เอาเพิ่นไปดำที่เพิ่นกะว่าดำห้าง ดำห้างขนาดผู้ บ่พอดอก บ่พอดอก พ่อเลยนี่เลี้ยนนี่ลงไปนี่จะว่าบ่อำลา เอามีตุ้มนี่มีพ่อเลยเลี้ยนนี่ลงไปนี่ ข้างนอกสวนสองไร่ ผู้ได้นอกสวนอีกเด้ บ่พอก็ยังอยู่นะ บ่พอดอก แต่ว่าได้ลกอีกอยู่ หำบ่หลาย เขายังมีกะในตาเราอยู่ โอ้ เก่งขนาด เลิกไปจุ่มๆ นี่เลิกนี่ 5 เมตรพุ้นนะ เอาลงนะแม่ ย่างวนไปวนมาอยู่นี่ ไปตรวจงานนี่เขาย่างไปย่างมาจังเลย แม่นธรรมะถีบลงให้หน้าเว้นอยู่นั่นนี่ นี่นะคือจับเป็ดแล้ว เออ ใครอยู่สะ ป้าพุทธเลิศบ่แม่นมันเหี่ยว เจ้าบ่ใช่ ใช้รถไถดูดเนาะ ใช้รถไถดูดเจ้า ฮะ สงสัยเพิ่นสิไว้อัน ไว้หยัง ไว้มื้อสุดท้าย มื้อหักคอ มื้อหยังก็ เออ มื้อซ้ำ เราไว้มื้อซ้ำ แล้วสิย่อรถไถข้ามมานี่ สรุปเด็กเพิ่นได้คนมาซอยสองสามคนพี่น้อง ก็จ้างอีกเนาะ ถ้ารุ่นพี่น้องสิแล้วอยู่บ่มื้อนี้ เฮ็ด รวมแล้วพอดี 10 กว่าคน ญาติพี่น้องให้เพิ่นมาซื่อเด้นี่ เขาแล้วเวียกพุ้นล่ะ เขาเจ้าจังสิมา เว้ากันเมื่อคืนนี้พี่น้อง นี่ ทีมนี้ห้า ทีมนั้นสี่ เงินลงแม่เงิน ลงงานดำนาไหม คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง ฝากเบิ่งคลิป ฝากเป็นกำลังใจให้เด้อเนาะ ไปแล้ว สบายดี ตอนนี้ฮะก็ได้สามไฮ่พี่น้อง